นา ไล่ต้านหื้อจากจร ออกจากนครสู่ดงดอนเถื่อนทอง จึงจักปานางมัทรีนาถนาน้อง กับลูกตังสองคือกัณหาจาลี ไปอยู่ป่าไม้ เป๋นจีไพรฤๅษี ในดงคีรี เขาวงกตเถื่อนถ้ำ ใก้มหานาทีแม่น้ำ ในป่ากว้างหิมพานต์ อานิสงส์ธรรมผูกนานี้ มีมากมายมหาศาล ใผได้หื้อตานและได้ฟังดังอั้น ย่อมได้สิ่งตี้ผาถนานั้น จุประก๋านแลนา กันว่าต๋ายจากมนุษย์โลกา จักได้เกิดเป๋นเตวดาในสวรรค์เก้าห้อง กันจุติจากเตพมาตอง จักลงมาเกิดในขกูลคนรวยเงินคำ เป๋นเศรษฐีเงินล้าน มีบริวารหนานำ ได้เป๋นผู้นำในอำเภอหมู่บ้าน จังหวัดประเทศ และในโลกนี้นั้น เป๋นคนสำคัญของเขตขันบ้านเมืองแลเด้อ นะโม ตัสสะ ภะคะวะโต ภะคะวะโต สัมมา สัมพุทธัสสะ อิติ สาวะเร กะเหत्वा ตโต จุ ตามะทะรัญโญ อัคคะมะเหสิยา กุจฉิมหิ นิปัตติสะ พุสสะตีติ ลำดับธรรมเตสนามา ส่วนว่านางราชผุสดีเตวีกัญญา ก๋านฮับเอาปอนตี้ผาถนาสี่ประก๋านในสำนักแห่งต้านอินตาเจ้าแล้ว ก็จุติขาดนาแก้วจากตาวติงสาลงมาเกิดในต๊องแห่งนางอัคคะมะเหสีแห่งพญามัตตราชราชานั้นแล ผุสสะดีราชกุมารีนั้นวรรณะใสส่องผิวพรรณงามนัก ประดุจจะดังแผ่พายไปด้วยจวนจันทร์และดอกไม้ เหตุดังอั้นญาติตังหลายจึงใส่จื้อว่านางผุสสะดีราชธิดาก็มีแล นางก็จ๋ำเริญขึ้นใหญ่มาด้วยสะปริวารอันมากมี เถิงเมื่ออายุได้ 16 ปี๋ ขวบเข้า นางหน่อเนาก็ทรงรูปอันงามยิ่งนัก พญาศรีวิราชต๋นเป๋นเจ้า แก่แผ่นดินเจตุตรนคร ก็ใจ๊ยังอามาตย์ตังหลาย หื้อไปขอเอานางผุสสะดีราชธิดา หื้อมาเป๋นอัคคะมะเหสีแห่งพญาสญชัยราชกุมาร อันเป๋นลูกจายสายสิเนหาแห่งต๋นแล้ว ก็ปกก๋างเสวตฉัตรอุสาราชาภิเษกสญชัยราชหื้อเป๋นพญาแล้ว ก็อภิเษกผุสสะดีราชธิดาหื้อเป๋นอัคคะมะเหสี เป๋นใหญ่กว่านางราชกัญญาตังหลาย 16,000 นางในกาละยามนั้น โพธิสัตว์เจ้าต๋นวิเศษยังอยู่เสวยทิพพสัมปัตติในตาวติงสาสวรรคเตวโลกก็มีแล ก็เถิงเซิ่งอันจักเสี้ยงอายุแล้ว เจ้าหน่อแก้วพุทธังกูรก็จุติจากสวรรคเตวโลกอันเลิศลงมา เอาก๋ำเนิดเกิดในต๊องแห่งนางราชาผุสสะดี ส่วนเตวบุตร 60,000 ต๋น ก็เอากั๋นลงมาปฏิสนธิก๋ำเนิดเกิดในต๊องแห่งภริยาอำมาตย์ตังหลายได้ 60,000 ต๋นก็มีแล นางผุสสะดีเตวีทรงกัปปะได้ 10 เดือนบัวละมวลก็มีใจ๋มาใค่หันเมืองตังมวล จึงบอกหื้อสญชัยราชเต้า ก็หื้ออำมาตย์ประดับประดาเวียงตังมวล หื้องามดุจจะดั่งเวียงสวรรคเตวโลกตาวติงสาแล้ว ก็อาราธนายังนางผุสสะดีหื้อขึ้นสู่มังคลารสดีเล่มผาเสริฐ หื้อไปตักขิณาเวียง ในเมื่อนางผุสสะดีไปเถิงก๋างตาง บ่ป้อก๊าตังหลายนั้น ลมอันเกิดแต่กำมาจวาท ก็ความเขือกกิ่วในต๊อง ยามนั้นสนไชยราช ก็หื้อแต่งแป๋งยังเฮือน อันจักประสูติตี้ไก๋หนตาง ก็กาหื้อคนตังหลาย ฮักษายอดจุกำจุป๋าย นางผุสดีก็ประสูติได้ลูกจายผู้นึ่งในเฮือนตี้นั้นหั้นแล มหาสัตว์เจ้าออกมาจากต๊องแม่ มีต๋นอันบริสุทธิ์ หาพระ นั้นหามลทินตังหลายตังมวลบ่ได้ ก็มีมืนต๋าตังสอง ออกมาจากต๊องแม่แล้วก็ยื่นมือไปว่า ดูราแม่เป๋นเจ้า ข้าใค่หื้อตาน นักเข้าของแห่งแม่ยังมีสักเล็กสักน้อย อันจาเมื่อนั้นนางราชผุสดี ต๋นแม่จึงตางถุงคำปันนึ่งไว้อาไก๋ ในมือจิ่มไก๋มือแห่งกุมารอันยื่นมือมาขอนั้นว่า เจ้ากูจุ่งหื้อตานต๋ามอันมักแห่งนางเถิดนา อายุได้ 16 ปี๋ ต้าวสนไชยราชเจ้าฟ้าก็หื้อนำเอายังราชธิดาต๋นนึ่งจื้อว่ามัทธี มาเป๋นอัคคมเหสีแห่งเวสสันตรา เป๋นใหญ่แก่นาง 16,000 แล้วแล มหาสัตว์เจ้าก็สละเข้าของวันละ 600,000 คำ หื้อเป๋นมหาตานจุวันไปนา แต่นั้นราชมัทธี ก็ประสูติได้ลูกจายผู้นึ่ง นางตังหลายก็เอาข่ายแก้วข่ายคำมา ฮับเหตุดังอั้นจึงเบิกบายสะหลีใส่จื้อว่าเจ้าจารีราชกุมารว่าอั้น ในเมื่อเจ้าจารีย่างเตียวไปมาได้ดังอั้น ราชมัทธีก็ประสูติได้ลูกญิงผู้นึ่ง นางตังหลายก็เอาหนังสัตว์ผืนดำมาฮับเอาราชธิดา เหตุดังอั้นจึงมือเบิกบานใส่จื้อว่ากัณหาจินนาย ยามนั้นเมืองกลิงกราชก็แห้งแล้ง ฝนบ่ตกต๋ามฤดูกาล คนตังหลายก็ตุ๊กข์พล่านกั๋นอยากมากนักแล เจ้าพญาก็ใจ๊เอาไป ใจ๊เข้าไปขอเอายังจ๊างแห่งพญาเวสสันตราได้นั้นมาเต๊อะ ยามนั้นพราหมณ์ตังหลาย จึงไปไหว้ว่า ข้าแต่พญาเวสสันตราเจ้า ผู้ข้าตังหลายมาขอเอายังจ๊างเผือกแก้วปัจจัยนาเกียรติ ตั๋วผาเสริฐเตียนย่อมหื้อบังเกิดสุขสวัสดี ขอพระราชเจ้าจุ่งโผดคุณาหื้อตาน ยังรัตนาเกียรติเผือกแก้วปัจจัยตั๋วผาเสริฐนั้นแก่ผู้ข้าตังหลายแด่เต๊อะว่าอั้น พระมหาเวสสันตราเจ้าจึงลำเปิงว่า ดู กูมักใค่หื้อองค์กะอันมีในต๋นตังมวลเป๋นตาน บัดนี้พราหมณ์ตังหลายฝูงนี้ป้อยมาขอเอาจ๊างแก้วอันมีภายนอกอันต๋นสันนี้ กูจักบำเป็งหื้อกำผาถนาแห่งกูนี้ เต๋มว่าอั้นก็กล่าวคาถาว่า ดูรามาตังหลาย บัดนี้พราหมณ์ตังหลายมาขอเอาจ๊างแก้วตั๋วผาเสริฐ จึงกล่าวว่า ดูราเต้าอำมาตย์นักปราชญ์และคนเมืองตังหลาย ผิว่านะกะ โอ้ ข้ามมานึ่งหน้านี่ โอ้ ขออภัย ขออภัย เฮาจักหื้อตานแก่พราหมณ์ฝูงนี้แล้ว ต๋นเจ้าก็เสด็จลงจากคอจ๊างปทักขิณาแวดสามรอบ เจ้าจึงถือเอาน้ำต้นกันตี้คำมาแล้วก็วางไว้ยังงวงจ๊างอันขาวบริสุทธิ์ดุจจะดังลวดเงิน เหนือมือพราหมณ์แล้วก็เงี่ยงน้ำต้นแก้วตกเหนือมือพราหมณ์เป๋นหมายตานแล้วก็หื้อจ๊างแก้วตั๋วประเสริฐเป๋นตาน แก่พราหมณ์ตังหลายวันนั้นแล จาวเมืองมวลมากอันเตวดาหากบันดลหัวใจ๋ ก็ลวดเกียรติแก่พระโพธิสัตว์เจ้า ก็ไปจุมนุมกั๋นจิ่มใก้ผะตู๋คุ้มหลวงแห่งพญาสญชัยราช ร้องเอิ้นกล่าว นะ ตักเตื๋อนว่า ข้าแด่พระมหาราชเจ้า บัดนี้พญาเวสสันตรเจ้า ต๋นเป๋นลูกเต้านั้นมาเบียดเบียนก๋ำจัดสถานบ้านเมืองแห่งเฮาหื้อฉิบหายเสีย จ๊างมงคลตั๋วประเสริฐอันเกิดมาเป๋นตี้ปู๋จา แก่รัฏฐาผจาตังมวล เหตุใดพญาเวสสันตรา ปอยหื้อเป๋นตานนั้นจาก พญาสญชัยนรินทร์ได้ยินกำอันนั้นแล้ว จึงกล่าวว่า ดูราเต้าพญาอามาตย์นักปราชญ์และคนเมืองตังหลาย ผิว่าเฮากระตำฮ้ายแก่เวสสันตรลูกกูดีดังอันกำนินตาจักเกิดแก่กูพระองค์ว่าอั้น สูเจ้า จุ่งไปบอกแก่ลูกเฮาสันนี้เต๊อะ ยามนั้นนายนักก๋านผู้ฉลาดก็ลุกไป ด้วยอาชญาปันจึงไหว้ถวายสารบอกกล่าวแก่หน่อเต้าเวสสันดรว่า ข้าแด่มหาราชาเจ้าต๋น ภาพเงาโลกาผู้ข้าจักถวายบอกกล่าวยังข่าวสารอันเป๋นเหตุตุ๊กข์อันบ่เปิงใจ๋กั๋นว่า วันพรุ่งนี้รุ่งแจ้งเจ๊า จาวสี่ปี้ตังมวล ก็จักพร้อมกั๋นขับยังพญาราชาเจ้าหื้อออกจากเมืองไป มหาสัตว์เจ้าจึงกล่าวว่า ดูราอามาตย์ เฮานี้ก็จักญาตราลาไปต๋ามมรรคาหนตางอันเต้าพญาตังหลายไปแต่ก่อนนั้นแล ดูราอามาตย์ จุ่งหื้อโอกาสแก่เฮาปอหื้อได้ตาน ในวันพรุ่งเมื่อเจ๊าวันฮือเฮาก็จักหนีไปจะแล มหาสัตว์เจ้าพิจารณามหาตานแล้วก็เข้าไปสู่นางแก้วราชมาธิจากำดี กับอัคคมเหสีจายาแห่งต๋น ว่าดูรามาตีน้องลา ใต้ลุ่มฟ้าบ่มีใน จาวสี่ปี้ในนอกตังข้างขอกสีมาเขาโกธา เครื่องเกียรติเหตุกูปี้หื้อจ๊างเผือกแก้วเป๋นตาน เขาบันดาลตุ๊กตี้ขับหื้อปี้หนีไก๋เปื้อพรากเมืองไปอยู่ป่า วันพรุ่งนี้ปี้จักกว่าดงดาน จักหื้อมหาตานสิ่งละ 100 ก่อนข้าค่อยจากพรากเมืองไป นางมัททีจึงจากล่าวกับหน่อเต้าผัวต๋นว่า ข้าแด่ หนอพระทศพลเจ้าปี้ กำอันนี้จะบ่จ๋ำเริญใจ๋แห่งข้านักแล เสียบในใจ๋แก่ข้าพเจ้า ฟ้าจักละลูกเต้าเมียต๋นเข้าสู่ดอยดงป่าไม้ บ่ใจ้จาฮีตป่าเวณี แม่นเจ้าจักหนีไปตี้ดังตังใดดังอั้น ข้าน้องจั้นมัททีก็จักหนีไปตวย ขียานได้ต๋ายกับด้วยพระบาทเจ้ายังดีกว่าร้อยเต้าปันตี้ อันมีจีวิตได้พลัดพรากจากพระบาทเจ้าบุญสาย ข้าจักหื้อต๋าดังไฟก๋องใหญ่ จักป่าวเปิบใส่ก๋องไฟว่าอั้น นาจ๊างเผือกอยู่ในป่าย่อมไปเป๋นกู้หล้าด้วยจ๊างสารสันใดก็ดี ก็จักเอาลูกสองสาลีไปเป๋นเปื้อนเข้าดันเถื่อนดงดอย นางมัททีก็กล่าวเต้านั้นแล้ว นางแก้วจึงพรรณนาป่าหิมพานต์ ด้วยประก๋านเหมือนดังต๋นได้หันมาก่อน เจ้าจึงผ่อนคาถาว่า ข้าแด่มหาราชาเจ้า กันเจ้าได้หันลูกเต้าเฮาตังสองอันตัดทะลงดอกไม้ฟ้อนขับเล่นอยู่ใก้ศาลา ยามนั้นพระราชา นาตังจักหายเหตุตุ๊กข์โศกอันวิปโยคจากเมืองไปจักได้หัน นาทีหลายแม่อันไหลมาต้องจากต้องดอยจักได้ยินเสียงนกเก๊านกแขกและนกเก๊าแยกอันฮ้องขาว นกเขาหาฮ้องหากั๋น จักได้ยินเสียงมีนั้นแห่งราชสีห์และเสือโคร่งฮ้องเสียงส่งไปไก๋ และพระแรดนาจ๊างไพรกระทิงดง พระองค์จักได้หันยังหมู่ไม้ทุกดาวเขตดอยงาม นางราชมัททีสลีสุภลักษณะงามกล่าววรรณนาป่าไม้หิมพานต์ก็มีด้วยประก๋านดังกล่าวมานี้แล เนื้อธรรมของหิมพานต์ก็จบแล้วเนอะ เดี๋ยวจะได้ใส่กาป่ายน้อยๆ เนอะตุ๊ง โอ้ ใก้จะหมดเวลาแล้วเฮ้ย 19:46 ได้เวลาแหม 14 นาที 14 นาทีเนอะ แก่เป๋น นะว่าแก่เป๋น นาง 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 หกกษัตราอยู่ในพาลา ชื่อว่าสีพิงเอ่ย เจ้ากรุงสญชัยพระนางผุดสดีชมนางมัทสี พระเวสสันดรชลีกัณหา มาในชาดก จะขอหยิบยก เอายังตอนพระนางมัทสี ตี้ได้ฮับพรจากจอมอินทรสักกะเทวัน ก็จุติมาเกิดเมืองมนุษย์ ได้เกิดนะเป๋นบุตรมัทราชราชัน พออายุพรรษา ใหญ่กล้าต๋ามก๋าน ผุสดีจอมขวัญก็เข้าก๋านวิวาห์ ได้ทรงอภิเษกเป๋นเอกองค์อยู่ในเวียงวง กษัตราเป๋นมเหสีของกรุงสญชัยพร ตี้นางได้สมปรารถนา มีบุตรหนึ่งองค์ ทรงนามว่าเวสสันตราชา บุตรกรุงสญชัย ครั้นอยู่ต่อมาชันษาครบองค์ เวสสันดรผู้ทรงปุณณวิสัย ก็โตใหญ่กล้าในเวลาต่อไป พระองค์ก็ได้เข้าก๋านวิวาห์ ได้อภิรมย์สมฤดีอยู่กับมัทรียอดเสน่หา มีบุตรีและบุตราสองกุมารา ก็คือกัณหาชาลี ในคราครั้งนั้นเกิดโศกนาฏ เมืองกลิงคราช นครศรี ฝนฟ้าแห้งแล้งมานานหลายปี๋ คนในเมืองนี้อดอยากสมสาร เจ้าเมืองกลิงคราชบุรีตรองเห็นเหตุนี้ มีความสงสาร จึงได้ตรัสสั่งเหล่าบริวาร ว่าจะคิดอ่านประก๋านใด ในคราครั้งนั้น เทวัญชั้นฟ้าเสด็จลงมา ดลใจ๋ให้อำมาตย์หนึ่งองค์ ทรงคิดได้ว่าตี้กรุงไกรนครศรีพี ว่ามีช้างต๋นมงคลชัย ผ่านไปทางไหนฝนตกทุกตี้ เจ้ากรุงกลิงคราชบุรีตรัสสั่งทันที ให้ไปขอช้างมา ไปขอช้างต๋น มงคลชัย เอามาไว้ตี้เมืองเฮานา ฝนจะได้ตกตรงต๋ามเวลา ปวงประชาจะได้ร่มเย็น อำมาตย์ทั้งแปดมิได้รอช้า ปลอมเป๋นพราหมณ์มา ต๋ามความคิดเห็น พอเถิงศรีพี ก็เวลาเย็น พราหมณ์จ๋ำเป๋นต้องนอนค้างคืน แต่พอเถิงต๋อนเวสสันดรให้ทาน พราหมณ์ทั้งแปดนั้นพากั๋นลุกขึ้น นี่หรือหนอว่าโอพ่อขวัญยืน เวสสันดรผู้ชื่นในทางทาน จึงทูลขอช้างตี้ตั้งใจ๋มา ยอมือวันทาสรรเสริญประสาน เวสสันดรให้ช้างไปเป๋นทาน จึงได้เกิดก๋านโกลาหลโจษจันทร์ ให้ทำเป๋นทานนั้นเหนือก๋านให้ แต่นี่ไม่ใช่เป๋นก๋านให้อย่างนั้น ให้ช้างเป๋นทาน เกิดมีโทษทัณฑ์ ชาวเมืองเหล่านั้นไม่สบอารมณ์ จึงเดินขบวน จึงเดินขบวนชักชวนกั๋นไปฟ้องกรุงสญชัย ว่าไม่เหมาะสมเวสสันดรให้เกินค่านิยม ผัวกระผมไม่พึงพอใจ เพราะว่าช้างต้นมงคลตัวนี้ เป็นช้างที่ดีนำสุขมาให้ เวสสันดรทำผิด จะคิดอย่างไร จะฆ่าก็ได้ จะขับไล่ก็เชิญ ในเมื่อชาวเมืองนำเรื่องมาทูล องค์เนรสูญใจหายสะเทือน เกิดเรื่องวุ่นวาย มิได้เมื่อเมิน เสด็จเดินออกจากปรางปราบอกกับชาวเมือง ว่าเรื่องที่เกิดหยุดยั้งกันเถิด ฟังเรากล่าวว่าจะให้ประหาร ผลาญชีวาเราเป็นบิดาจะทำได้อย่างไร เพราะเราเป็นพ่อต้องขอผ่อนผัน จะให้ข้านั้น เราทำไม่ได้ แต่จะเนรเทศ ออกจากเขตกรุงไกล จะขับไล่ออกไปเสียจากพารา จึงได้ตรัสสั่งไปยังวังใน ให้อำมาตย์นั้นไปทูลความว่าเจ้ากรุงสญชัย องค์ราชาให้ถือสารมาขับไล่พระองค์ ให้ออกจากแดนแคว้นสีพีไปตามคดีพุทธประสงค์ เวสสันดรทราบเรื่อง ไม่เคืองพระองค์เป็นเหตุเจาะจงเราต้องจากจร เมื่อชาวเมืองไล่ให้ไปจากที่จึงตรัสกับมัทสีแม่สีสมร พี่ถูกขับไล่ ให้ไปจากนคร ขอลาน้องก่อน ต้องจรจากกัน เมื่อชาวเมืองไล่ให้ออกจากเมือง น้องอย่าได้เคืองหรือคิดโศกสัน ถ้าเราไม่ตายแล้วคงจะได้เจอกัน ลาก่อนจอมขวัญนะ อย่าหวั่นอาวรณ์ น้องจงเลี้ยงลูกรักษาตัว ลาก่อนทูลหัวแม่มิ่งสมร เมื่อพี่จากไกลอย่าได้อาวรณ์ พี่ขอแรมร้อนบวชในอรัญ โถมัทสี สีสมร ฟังสุนทรของผัวขวัญ ว่าเวสสันดรจะต้องจรจากกัน นางตื้นตันนองน้ำตา จะอยู่อย่างไรเมื่อผัวไปจากวัง มัทสีคงนั่งเหมือนคนสิ้นท่าขาดผัวเป็นม่าย เอ้ย ตายเสียดีกว่าผัวถูกประหาร เมียจะอยู่อย่างไร ผัวไปไหนเมียขอไปด้วย ถึงคราวเจ็บป่วยจะช่วยรับใช้ หาหยูกหายารักษายามไข้ มัทสีจะได้ปรนนิบัติพระองค์ ให้น้องอยู่ จะดูหน้าใครน้องต้องเป็นม่าย ไม่หมายประสงค์ กัณหาชาลี ลูกรักสององค์ ถึงจะอยู่ในดง ก็ต้องพากันไป นั้น แล สังวรรณนาวิเศษ จ๋าฮ้องเหตุด้วยหิมพานต์นา ด้วยคาถาว่าได้ 134 คาถา เตสนาแบบหัวมังคุ ต๊ายมังกรก็บังคมสมเร็จเสด็จ สาธุ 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 หิมพานต์ 134 บาทคาถา ในเมตตาบารมีธรรมของหลวงพ่อพระครูปริยัติยานุศาสน์ หลวงพ่อด็อกเตอร์ วัดพระธาตุเจ้าดอยสุเทพ ได้เมตตาเตสน์เตสนาจบไป ซึ่งเป๋นกัณฑ์ตี้มีพระคาถาเถิง 134 บาทพระคาถา ซึ่งในค่ำคืนนี้ได้รับเป๋นเจ้าภาพโดยหลวงพ่อพระครูใบฎีกาประเสริฐ ปสนโน วัดพระธาตุเจ้าดอยสุเทพ พระกิตตินันท์ กิตตินันโท วัดพระธาตุเจ้าดอยสุเทพ นางสาวพันนิตรา พรหมมินทร์ พร้อมครอบครัว นางสาวกัณพัฒน์ ขันติชนะบุญญา พร้อมครอบครัว คุณตาจันทร์ กันทพนม และคณะศรัทธาสาธุชนพุทธบริษัทเจ้าตังหลาย ได้ร่วมรับเป๋นเจ้าภาพในค่ำคืนนี้ ได้เตสน์เตสนาธรรมจบไป ซึ่งในแต่ละค่ำคืนนั้น ในเมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อจักน้อมถวาย คือ หนึ่ง จตุปัจจัยดอกไม้ธูปเทียน สอง ผ้าไตรจีวร สาม กัปปิยภัณฑ์ อันนั้นคือหยัง ฮู้ในหั้นมันมีหยัง และสี่ ครับ เป๋นกระติกน้ำร้อนนะครับ และห้า และสี่ ผ้านวม ผ้าห่มนวมนะครับ ได้ทั้งความร้อนและความอบอุ่นและความเย็นนะครับ ต่อไปนี้จะได้น้อมถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรมนะครับ ขอได้รับเมตตาจากหลวงพ่อพระครูใบฎีกาประเสริฐ ปสนโนนะครับ ได้น้อมถวายเป๋นชุดที่หนึ่งนะครับ ขอกราบไหว้สาครับผม กับคณะศรัทธาสาธุชน เราท่านทั้งหลาย สาธุการสามครั้งพร้อมกันนะครับ สาธุ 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 กับชุดที่สองนะครับ ขอรับเมตตาจากพระกิตตินันท์ กิตตินันโทนะครับ สาธุ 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 กับชุดที่สามนะครับ ถวายผ้าห่มนวม ขอรับเกียรติจากแม่ สท. สุจิรา ธรรมนี สมาชิกสภาเทศบาลตำบลสุเทพ หมู่บ้านดอยสุเทพนะครับ ได้น้อมถวายนะครับ ผ้าห่มนวม สาธุ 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 และเจ้าภาพร่วมในค่ำคืนนี้นะครับ ขอรับเกียรติจากคุณเอกพันธ์ หานการสุจริตนะครับ ได้น้อมประเคนถวายนะครับ สาธุ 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 ครับ และในการนี้ในเมตตาของหลวงพ่อพระครูใบฎีกาประเสริฐ ปสนโน ได้มอบเป็นปฏิกระแด่พ่ออาจารย์ทั้งสองนะครับ กราบไหว้สาขอบพระคุณนะครับ กับคณะศรัทธาท่านที่มีน้ำนะครับ เตรียมตรวจน้ำรับพรอันเป็นมหามงคล ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้มีสมณะศรัทธาและมูลศรัทธาตังหลาย อันมีต้านพระครู พระบดีกาประเสริฐเป๋นเก๊าเป๋นประธาน ปากั๋นสรงคุมขายน้อมนำมายัง วัตถุบุพามาลาดวงดอกข้าวตอกดอกไม้ลำเตียน และเครื่องไทยทานตังหลาย มูลวิวัฒน์ปัณณาถวายเป๋นทานปู๋จา ยังพระธรรมเตสนาดวงจื้อว่า หิมพานต์ ว่าสันนี้แต๊ดีหลี แม่นกำมักกำผาถนา แห่งสมณะศรัทธาและมูลศรัทธาตังหลาย มีด้วยประก๋านฉันใด สมิจฉตุ จุ่งหื้อปันอุดมสมมโนนัยใฝ่อ้าง จุ่งยังจุประก๋านนั้น จุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม มะยา กะตัง ปุญญัง สามินา อะนุโม ทัง สามินา กะตัง ปุญญัง หัง ตาตะพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 กับค่ำคืนทดสองของงานนี้ กระผมในนามของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี กราบไหว้สาขอบพระคุณในเมตตาธรรมของหลวงพ่อพระครูปริยัติยานุศาสตร์ ด็อกเตอร์ องค์ธรรมกถึก และขอเจริญพรขอบคุณอนุโมทนานะครับ ท่านเจ้าภาพอันประกอบไปด้วยหลวงพ่อพระครู พระใบฎีกาประเสริฐ ประสันโน ท่านอาจารย์พระกิตตินันท์ กิตตินันโท นางสาวพันนิตา พรหมมินทร์ พร้อมครอบครัว นางสาวกัณณพัฒน์ ขันติชนะบุญญา พร้อมครอบครัว คุณตาจันทร์ กันทพนม พร้อมครอบครัว คุณเอกพันธ์ หานการสุจริต พร้อมครอบครัว แม่ สท. สุจิรา ธรรมนี พร้อมครอบครัว ตลอดจนถึงคณะศรัทธาสาธุชนท่านทั้งหลายนะครับ อนุโมทนาสาธุนะครับ ในนามของพระเดชพระคุณหลวงพ่อ ต่อไปเจิญทุกท่านนะครับ กล่าวคำแผ่เมตตาให้กับสรรพสัตว์ และแผ่เมตตาให้กับตัวเอง ให้ทุกท่านว่าตามนะครับ ลงไปลุ่ม สัพเพ สัตตา สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น ด้วยกันทั้งหมด อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวร อย่าได้มีเวร ซึ่งกันและกันเลย ซึ่งกันและกันเลย อัพยาปัชฌา โหนตุ อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียน อย่าได้พยาบาทเบียดเบียน ซึ่งกันและกันเลย ซึ่งกันและกันเลย อะนีฆา โหนตุ อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กาย อย่าได้มีความทุกข์กาย ทุกข์ใจเลย ทุกข์ใจเลย สุขี อัตตานัง อัตตานัง ปะริหะรันตุ จงมีความสุขกาย กาย สุขใจ สุขใจ รักษาตน รักษาตน ให้พ้นจากทุกข์ภัย ให้พ้นจากทุกข์ภัย ทั้งหมดทั้งสิ้นเถิด ทั้งหมดทั้งสิ้นเถิ อะหัง สุขิโต โหมิ อะหัง สุขิโต โหมิ นิททุกโข โหมิ นิททุกโข โหมิ อะเวโร โหมิ อะเวโร โหมิ อะโรโค โหมิ อะโรโค โหมิ สุขี อัตตานัง ปะริหารามิ ขอให้ตัวของเราเอง จงมีความสุข ปราศจากทุกข์ ไม่มีภัย ไม่มีเวร ไม่มีโรค อยู่เป็นสุข อยู่เป็นสุข ทุกเมื่อเทอญ ทุกเมื่อเทอญ อิ ตัง ทานะกัมมัง นิพพานะ ปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ ภุนโต เย เตวา อัสมิง ฐาเน อะธิคตา ทีฆายุกา สัตถา โหตุ สัพพะสัต ตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตกา สุขิตา โหนตุ ทุกขา ปะ มุญจันตุ สัพเพ อะญาตกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริโย ปัจจายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว วันทามิ พุทธัง สัพพัง เม โต สังฆามา ทะเม ภันเต วันทามิ ธัมมัง สัพพัง เม โต สังฆามา ทะเม ภันเต วันทามิ สังฆัง สัพพัง เม โต สังฆามา ทะเม ภันเต วันทามิ โคโล โอปัชฌา อาจาริเย สัพพัง เม โต สังฆามาทะเม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โต สังฆามา ทะเม ภันเต วันทามิ อาราเม พัทธสีมายัง สัพพัง เม โต สังฆามา ทะเม ภันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปาติ ปิสาสะ ลีละธาตุมหาโพธิง พุทธรูปัง สักการัง สัทธานาคะ โลเก เทวะโลเก พรหมโลเก จัมพูทีเป ลังกา ทีเป สะลีละธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะโกติง จตุราสีติสหัสเส ธัมมะ ขันเท สัพเพสังปาทาเส ติยัง อะหังวันทามิ สัพพะโส ต่อไปกล่าวคำไหว้คำปูจาพระบรมธาตุเจ้าดอยสุเทพว่าพร้อมกันนะครับ นะโมตัสสะ ภะคะวะโต อะระหะ โต สัมมาสัมพุทธัสสะ นะ สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุวัณณะเจติยัง เกสาวะระ มัฏฐะลุงคัง วะรัญญะธาตุง โสเทวะนามะกัง นาราเทเวหิ สัพพะปูชิตัง อะหัง วันทามิ สัพพะทา ปัญญาวา อัสมิง เยวะ จันทิมา อิวะ ธาระยัง ปิตะกะตะเย สาสะนะ นิยานิเกติ โมกขะปะทะมะวะรัง อะ ปายะนิวาระณัง อะระหัง สัคคะโสปานัง ปะทะมัง อุปัชฌัง กะหาปิตวา ปะตะจีวะรัง ยังยังชาตัง สังฆะมัชเช ปุจฉาสวาหา กราบหนึ่ง กราบสอง กราบสาม ครับ ลำดับต่อไปเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อจะได้นำคณะศรัทธาสาธุชน คณะท่านเจ้าภาพ ตลอดจนถึงเยาวชนบ้านดอยสุเทพ ทำการประทักษิณเวียนเทียน รอบองค์พระสุวรรณเจดีย์ พระบรมธาตุเจ้าดอยสุเทพ เป็นวันละสามรอบ เชิญคณะศรัทธาสาธุชน ณ บัดนี้ อิติปิโสภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปัน